بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. قل أعوذ برب الفلق. ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަތިހުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ތިމަން ކަލޭގެފާނު ރައްކާތެރިކަން ލިބިގަންނަމޭ. من شر ما خلق. އެކަލާނގެ ހައްދަވާފާވާހާ ތަކެތީގެ ނުބައިކަމުންނޭ. ومن شر غاسق إذا وقب. އަދި ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެގެންފި ހިނދު، އެ ރޭގަނޑުގެ ނުބައިކަމުން ވެސް މެ. ومن شر النفاثات في العقد. އަދި ގޮށްތަކަށް ފުމޭ މީހުން، އެބަހީ ސިޙުރު ހަދާ މީހުންގެ ނުބައިކަމުން ވެސް މެ. ومن شر حاسد إذا حسد. އަދި ޙަސަދަވެރިޔަކު ޙަސަދަވެރިވެއްޖެ ހިނދު، އޭނާގެ ނުބައިކަމުން ވެސް މެ.